హలో ఫ్రెండ్స్, ఇప్పుడు మనం సోలో స్క్వాడ్ ఆడుతున్నాము. కావాలి చూసుకొని ర్యాంక్ కొరికి బిఆర్ చూద్దాం. ఇప్పుడు ఎక్కడ దిగాం? బౌంటీ లేదు కాబట్టి పీక్ దిగేద్దాం. ఏంది మా అమ్మ చెప్పింది, మీరేమనుకోకండి. మా వీడియో చూస్తే మీరు లైక్ కొట్టాలి, ఒక షేర్ కొట్టండి, ఒక సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోలు చాలా వస్తాయి కాబట్టి ఇప్పుడు దిగాము. చూద్దాం ఇక్కడ దొరికింది. అబ్బాయి M10 చాలు, దిగిపోద్దు కుక్కలకి. ఇక్కడ ఇంట్లో వాయిస్ అవుతుంది అందుకని. నో ప్రాబ్లం, మీరేమవుతుంది. పీక్లో దిగుతారు, అయిపోతుంది. చాలా మంది దిగుంటారు. ఏంటి ఒక్కరు దిగల? ఒక్కరు దిగలేదండి. వస్తాను చెప్పు. ఇదిగో ఒకరు దిగారు ఇప్పుడే. ఇప్పుడు వాడి పని ఎక్సమ్ అయితే చాలే. ఫస్ట్ 1 కిల్ వచ్చింది. ఇంతకీ ఇంకా నా వయసు అంత ప్రహాలే, చీతికి మాటికి చిందసు ఇంత రనహారే. ఇదిగో ఎనిమిస్ అంతానే పరిగెత్తారే. యుద్ధాలు జరుగుతున్నాయి. బాగానే యుద్ధాలు జరుగుతున్నాయి. మరి కిల్ ఎత్తేద్దాం. అరే వాడు పాడిపోయారు. ఇప్పుడు ఎత్తుకుని వెళ్ళి అరే మరో లాగారు. కిల్ లాగేసాం. లాగ్ అవుతుంది కొద్దిగా. నో ప్రాబ్లం. ఏడవాడు ఇక్కడ ఒకరు చూసేవాడు. బావాడు నాకు తెలిసి వాళ్ళు పైకి ఉంటారు. పైకి వెళ్దాం. అమ్మో, వాడు ఎక్కడున్నాడు అర్థం కాలేదు, కానీ ఆ పని అయిపోయేది ఇప్పటికి. MP40 రమ్మని చూద్దాం. అనరా యార్రా మీరు? యారబ్బా వీళ్ళు? ఎక్కడా? సరే, ఒక కిల్ అయితే చూడు. ఇంకా ఎనిమిస్ ఎక్కడ ఉన్నారు? బాగా ఫైటింగ్ జరిగే చోట్లోకి వెళ్తే చాలు, కన్ఫామ్ అయిపోద్ది. ఒక్కొక్కరికి కిల్ షో చూసుకుంటే పోవచ్చు. డేంజర్ జోన్ పడింది. అక్కడ ఎనిమిస్ ఉండే ఉంటారు నాకు తెలిసి. చూద్దాం. లేరే ఇక్కడ.
చూద్దాం డిఫరెంట్. అయితే ఇవాళ నా బర్త్డే కాబట్టి కన్ఫామ్గా వీడియోకి లైక్ చేయండి, షేర్ చేయండి. ఇదే క్లాస్ కోడ్ బిఆర్లో ఇదే ఫస్ట్ గేమ్ నాది. వీడియోకి లైక్ చేయండి. ఓహో అక్కడ రివైవ్ ఇస్తున్నారా తమ్ముళ్ళు? అక్కడ రివైవ్ ఇచ్చినట్టు ఇచ్చి వెళ్ళిపోయింది. ఓహో రివైవ్ ఇస్తా కిందడి పోవాలి. ఐల్స్ అక్కడ ఉండేది ఒక్కడే ఉంటారు, ఎందుకంటే రివైవ్ ఇస్తున్నారు కాబట్టి. ఇంకా మా అయిపోవచ్చినట్టుంది. అయిపోయింది. ఐ థింక్ వీరి పని పెట్టాల్సి. ఎవరబ్బా గురు? ఏ పుష్ప ఎక్కడ నువ్వు? ఏడు పుష్ప అంటే ఫ్లవర్ అనుకుంటుంది. ఫైర్ తగ్గేదల్ల ఏడు మంగళం సీను ఎక్కడ నువ్వు? ఏం మంగళం సీను ఎక్కడ్రా నువ్వు? అమ్మ ఏంది రే అయితే అమ్మ పైన ఉన్నట్టున్నారు మంగళం. ఇంత దూరం వెళ్ళట్లా కాబట్టి మనం దగ్గరికి వెళ్ళి వస్తే కానీ సరిపోతుంది. ఎవరబ్బా చంపేస్తున్నారు? ఓహో ఏ అమ్మ కన్నా లేరు ఇక్కడ. కన్ఫామ్గా విడితే వెళ్ళి ఉంటారు. అమ్మ గ్రెనేట్లు మీరు గ్రెనేట్ అయిపోయారు. అరే పోయకూడదు అనుకున్నా. బాయ్ బాయ్ ఫ్రెండ్స్.